এখন আপনারারে ভিডিও দিরাম, আপনারা দেখউক্কা কাঠল বাজার, কাঠল এবং আনারস। আমরা এই দুইটা বিষয়র উপরে আপনারারে একটা ভিডিও বানাইয়া দিরাম, আমরা শর্ট করি। আনারস লইছইন নি? কত লইলা? 80 টাকা। ইতা মিঠা না টেঙ্গা? মিঠা। খাইয়া দেখছইন নি? আমি নিছি আরো, খাইতে ভালা লাগে। কোন দিন নিছলায়? গতকালকে নিছি। আজকে তো আরেক কোম্পানির মাল, ইতা কালকে তো আরেক কোম্পানির আছিল। না, এক কোম্পানির তারা। না বা, কোম্পানি বেশ কম না নি? বেশ কম আছে না নি? কালকে মিঠা অইছে, আজকে টেঙ্গা অইতো পারে। কালকে যখন পাকনা আছিল, আজকে যখন কাঁচা অইতো পারে। ফলর বিষয় আর কি। অয়। আচ্ছা, আশা আছে যে মিঠা অইবো। হ্যাঁ। না, না, দেখাইমু আমরা। এখানো তো, অয়, কুনানো। যাই হোক, আপনারা যারা কাঠল, জাউয়াত অনেক কাঠল বিক্রি অয়, আপনারা দেখিয়া বুঝতা পাররা যে ইখানো কি হারে কাঠল বিক্রি অয়। কাঠল কেমন বিকে চাচা? ফাড়িয়া বিকে নি? কেনে? অত কাঠল আনলায়, এত কাঠল, এত সুন্দর সুন্দর কাঠল হাজাইয়া রাখছো। ইতা আনা বিকলে এমনে আনিলিছো নি? আপনারা সিলেট সুনামগঞ্জ সড়কর লগেউ জাউয়া বাজার, কাঠল, বালা কাঠল কিনতে চাইলে অন্তাইন থাকি পারবা না কিতা রে? মুরব্বি বেটা, প্রচুর পরিমাণ কাঠল আছে ইখানো মাঝে। এরপরে আনারসরও বাজার, অউ ফাটাফাটি বাজার। চাচা, কাঠল, ইতা কুন জাগার কাঠল? টাঙ্গাইল? টাঙ্গাইল ডিস্ট্রিক্ট, মধুপুর। মধুপুরর। ইতা মিষ্টি নি কাঠল সব? খরচা নি না বুলা? দুই জাতে আছে নি? বর্তমানে কাঠলর দাম কিলা? দাম বেশি নি কাঠলর? সস্তা আছে নি? চাহিদা কেমন আছে কাঠলর মানষর? আছে না নি? কাঁঠালের দাম কেমন ভাই? দাম মিডিয়াম আছে, আমরা দুই একটার দাম জিকাইমু না, আপনারা লগে থাকউক্কা, শেয়ার করউক্কা। খুবই সুন্দর সুন্দর কাঁঠাল, ইতা মধুপুরি কাঁঠাল। অউ দোকা কাঠল প্রতিদিনও জাউয়া বাজারো বিক্রি অয়। অয়। চাচা, প্রত্যেক দিন নি বাজার বয় আপনারার? ডেইলি আপনারার বাজার? মালও ডেইলি আয় নি? ডেইলি আয়। এখন তো দাম মিডিয়াম কইরা নি? অউ যে বড়টার দাম কত অইবো? অউ যে লাম্বাটা কালা? 130, 150। যাই হোক, কাঠলর দামও এখন মোটামুটি আছে 100, সর্বনিম্ন মনে হয় কত আছে? 60-70 টাকার মাঝে আছে নি? 60-70 টাকা থাকি 200-250, 300 টাকার মতো আছে কাঠল। আর এখন তো আম কাঠলি চলের মনে হয়, আম কাঠলি বেশি চলের। আমরা বইনাইন্তর বাড়ি, ফুড়িন্তর বাড়ি যে আম কাঠলি দেওয়া অয়, আম কাঠলি বেশি চলের, বুঝছইন নি? অউ দোকা কাঠলর বাজার, আমরা কাঠল এবং আনারস, আম, অখানর উপরে আমরা একটা ভিডিও দিরাম। আপনারা আশা করি আপনারা বুঝতা পারবা যে এখন তো অইলো গি আম কাঠলির সিজন, অউ লাগি ইগুলা চলের বেশি। আনারস এক গাড়ি শেষ অইতে অইতে আরক গাড়ি আইছে, অউ দোকা আনারস। জানা নি? ভাই, কাঁঠাল খাইন না। আর অর্ডার অইলো 250, কত অইলো? 1050। 2050। 1050। 2000। 1000 মিয়া। ধরো মিয়া, 2050। হ্যাঁ। যাই হোক, আনারস এবং কাঁঠালর খুব জমজমাট ব্যবসা চলে, যার ফলে তারা ইখানো খুব আনন্দ অইলো করা। কই থাকি আইছে কাঁঠাল, যা আনারস? এটা টাঙ্গাইল মধুপুর। অখান আইছে কই থাকি ডাইরেক্ট? ডাইরেক্ট ও টাঙ্গাইল মধুপুর দোকান আনি গাড়ি। অখানে ডাইরেক্ট মধুপুর থাকি আইছে নি? তুমি বেটা ইখান আইলে চাক্কা ছুটি যিবো ইখানো। ও বাবা, কিতার চাক্কা ছুটবো? গাড়ির। আরে সপ্তাহ দুইটা লাগাই আমি, তুমি কিতা এ তো ওইখানে আইবো কিলা মধুপুর থাকি, সিলেট থাকি আনি। মধুপুর থাকি গাড়ি আর ডেইলি তুমি আরো মাইকে জিগাই আসা। অখান মধুপুর থাকি আইছে নি? ওই, ওই, সাতশো না? 700 না নি ইখান? টাঙ্গাইল মধুপুর। আনারস চলের, আপনারা দেখউক্কা আনারস চলের, যে খুব উলি চলের। ও বা, অত বড় বড় আনারস ভাই, ইতা কুন জাগার? মধুপুরি নি? কেমন চলের আনারস? কেমন কিতা আম কাটলির লাগি নেয় নি মাইনষে না খাইবার লাগি? আম কাটলির লাগিও নেয় নি? কার বাড়ি? আর বইনর বাড়িত তো নেয় নি? দিত নি? ইগু অত বড় বড় আনারস কেনে? মধুপুরি নি? বানারসি আনারস নি? এখন মধুপুরি আনারস। কলা কোথায়? কলা, কলাও আছে নি বেটা? কলা পাইতাম কই কেন? কত করি? ইটা আলি কত করি বিকের? আলি কত করি? আলি 250 টাকা। দাম অখন বেশি না কম অখন? অখন কম। ইটা 300 টেকা আলি বিকে না কিতা? 300 বিকে। ই কিতা কবা? ও ফুরু ফুরু আনারস। এটা কি ফুরু আর নাই নি? আছে। বড় নাই নি আর? বড় কত বড়, বড় বড় ফল হইতে পারে। কয় কেজি অইবো একটা? 3 কেজি একটাত নি? মাশাআল্লাহ। তবে খুবই সুন্দর সুন্দর আনারস আপনারা দেখরা, আমরা দেখিয়া বুঝতাম পারলাম যে এগু তো বুঝা যায় গাছর অইছে না কিনা। কয় কেজি অইবো? 3 কেজি। কেজি হিসাবে বিকলে কত করি? কেজি বেশি অনেক টাকা। বহুত আইবো না নি? যাই হোক, ওই নৌকা গাড়ি আইছে একটা আনারসর। খুব বেশি চলের মনে কয় না নি আনারস? এখন তো আম কাটলি চলের ইবায় বেশি। ও, চলে বেশি। বুঝছি, বুঝছি। হ্যাঁ, করোনার লাগি খান না নি? ও, হিলা চললে আর টেকা নাই ভাই, মানুষের টেকা কমি গেছে। হিলা চললে দাম আরো বেশি অইলো নে। অভাব নাই, হকলে তো খাইতে পারেন না, মিয়া, টেকার অভাবে। যাই হোক, আপনারা দেখরা আনারস এবং কাঁঠাল এবং আমর বাজার। আম কিলা রে বো? তুমিও তো অস্তা কেনে? ওই তুমিও তো অস্তা কিতার লাগি? দাম বেশি নি? মোটামুটি দাম বেশি না, কমে নাই। কেমন চলের তে? ও, এখন মোটামুটি চলে, ভাইরাস শেষ হইছে তো বাংলা। শেষ হইছে নি ভাইরাস? এলাই চলের। হয়। আম কাটলি যায় নি তো মানুষে? ভাইরাস কেউ মানেন না এখন। মানেন না নি? যায় তো না তো। যাই হোক, ভাইরাস টাইরাস কেউ মানেন না। এখন দেখউক্কা জাউয়ার বাজার, আম, আনারস এবং কাঁঠাল। আম, আনারস এবং কাঁঠালর বাজার আমরা দেখাইরাম আপনারারে। ধুমধাম বাজার চলের এবং গাড়িও বেজান আইয়া লামের। প্রতিদিন তো বাজার হয় না নি? না, শনিবার, মঙ্গলবার। শনিবার, মঙ্গলবার, ডেইলি? ডেইলিও বাজার হয়, ডেইলিও চলে। মানে শনিবার, মঙ্গলবারে বেশি মাল? জমাওয়াত বেশি। ও, মালও বেশি চলে? জি, জি। আচ্ছা, যাই হোক, আমরা চেষ্টা করছি আপনারারে ছোট্ট একটা ভিডিও দেওয়ার লাগি ঐতিহ্যবাহী জাউয়ার বাজার থাকি। আপনারা তো জানেন, সবসময় আমরা জাউয়ার বাজারর বিভিন্ন দৃশ্যগুলা দেই। আজকেও আমরা জাউয়ার বাজারর একটা দৃশ্য দিলাম। আনারস, কাঁঠাল এবং কোন জায়গার এটা? কোন জায়গার? মধুপুর। ইতা চিল্লাও কেনে তে? খুশিয়ে নি, খুশিয়ে? চিল্লানি কারবার নি? ইয়ো তো ঘাস উস কিতার লাগি ভিতরে? ঘাস খানে বারোটা। না, নষ্ট অই যায় নি? যাই হোক, তারা খুব আনন্দ উল্লাস কররা। চলে আনারসর বাজার এবং কাঁঠালর বাজার, দুম দুম করে একটা। আদৌ কাঁঠালও চলের দুমছে। কিতা খবর সাগর ভাই, বালা নি? আশা করি বালা আছইন। হে, জাউয়া বাজার এলাকা পানির অবস্থা কিতা? পানির অবস্থা বালা নায়, পানি এখন প্রচুর আছে। আম কেমন চলের বা? কম চলের নি? এনে কাঁঠালর লগে, আনারসর লগে তো আমও চলার কথা। আম কাটলি দেরা নাই তারা। কেনে? পানিয়ে মারছে। টেকাও নাই। যাই হোক, আমরা কিছুটা চেষ্টা করছি আম কাঁঠালর অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি। জানি না আপনারার গেছে কিলা লাগছে। সোহাইবুদ্দিন ভাই, ছাতক দেখাইক্কা, দেখাইমু অবশ্য। ছাতকের আগে আমরা দিছি, গত কয়েকদিন আগে ছাতকর বিভিন্ন পানির অবস্থা তুলিয়া দিছি, আমরা আবারও দিমু ইনশাআল্লাহ। তো আমরা আজকে এই যে জাউয়া বাজারর ফলর বাজারগুলা আমরা একটু দেখানির চেষ্টা করছি। আশা করি আপনারা দেশ বিদেশে যারা আছইন তারা বুঝতা পারছইন যে আসলে জাউয়ার বাজারর ফল কি হারে চলের এবং কি পরিমাণ বিকের। আনারস এবং আম, ও দেউকা। ও পর্যন্ত অইলো গি ফলর ব্যবসা। আমরা ও পর্যন্ত বিদায় নেই গি। চলের নি বা? আচ্ছা, আনারস তো মনে হয় কম চলের না কিতা? মোটামুটি। মানে হিলা চলের না। আম কাটলি চলের না নি? আম কাটলি 12 আনা উঠি গেছে নি? এর লাগি মানে লসও। বুঝছি, বুঝছি। কেমন চলের ভাই আনারস? ভাই, মোটামুটি চলে। কত করি আলি বেচরা? আলি বেচলাম 70 টাকা। 70 টাকা। আর আমর কেজি আমরা হবাদি জানতাম অইবো গি আমর কেজি 15 টাকা, 12 টাকা কেজি আমর। আমর কেজি কত ভাই সাব? আমর কেজি কত? জি, ওয়ালাইকুম আসসালাম। আমর কেজি কত? কোনটা 70? ওটা বুঝলি নি? আর ও মোটাটা? আর ডান্ডার কেজি কত? ডান্ডার? ডান্ডাও বেচইন নি? ও, ডালডার। আচ্ছা, আচ্ছা, মালডার। 240 মালডার কেজি। আপেল হস্তা আছে না নি? খালি মানে আঙ্গুর হস্তা নায়। কত দাম? মাত্র 300 নি? তে দাম অইলো কিলা? 600 অইতো আঙ্গুর, তার নাম অইলো আঙ্গুর। যাই হোক, অউ অইলো গি আজকের ফল ব্যবসা, আপনারা যারা দেখতা চাইছিলা, আমরা দেখাইলাম। ভাইসাবে বড় কিলকিলাইয়া আছইন, মুলমুলাইয়া বেচি ফালাইছইন মাল। দেখছো নি? একটু আগে নু গরু বাজারও দিলাম, হামাইলে পাইবায়। ও, যত গরু উঠছে। উমরপুর বাজার, প্লিজ। হ্যাঁ, আগে কেজি কত? আপেলর কেজি কত বা? জানতা চাইরা মানষে। 130 টাকা, একবারে পানির দামে লাগি গেছে। পানির দামে না নি? কেমন চলের এখন? আম কাটলি কেমন চলের? বালা চলের নি? যাই হোক, আম কাটলিও বালা চলের, আপেলও বালা চলের, এরপর মালটাও বালা চলের, আমও চলের, আঙ্গুরও চলের, হ্যাঁ? আম বেশি চলের নি? যাই হোক, আমর বুঝছি। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখাইলাম, আপনারারে আজকে জাউয়ার ফলর ব্যবসাটা। বন্যা কেমন আছে? ইবা গেলে কোন রাস্তা বায় পানি বেশি? কেমনেদি গেলে পানি পাইমু? ও সাইডে গেলে সব দলা। আর ইবাদি গেলে ওবা বাজার, ওবা বাজার, ও পুল পার অইয়া ওবা গেলে। রাস্তাত পানি আছে নি? আমরা যাইমু ইনশাআল্লাহ, দেখাইমু। তো ভাইসাব অকল লগে থাকউক্কা, আপনারা যারা আমরার লগে আছইন, সবরে কইরাম চ্যানেল সাবস্ক্রাইব করা, বেল আইকন টিপা দিয়া রাখবা, পেটটা ঘুরউক্কা। ও, সুন্দর পেট তো এলাই দেখাইরা। ও, দেখাইরা। ইটা মনে করে এশিয়ান একটা গুদাম আগে। 80 কেজির গুদাম। যাও গো। আমরা আপনারারে চেষ্টা করছি দেখানির লাগি। আশা করি আপনারা আনন্দিত অইছইন এবং বালা পাইছইন। আমরা চেষ্টা করমু আরো পানির খবর দেখাইবার লাগি যাবো বাজারো, না কিতা? আমরা অনো বিদায় নেই গিয়া, আপনে বালা থাকউক্কা। অউ দেউক্কা, লগে ইতা ইতা আছে, আর অউ দেউক্কা লগে অতা অতা আছে। জানা নি? আমরা বিদায় নিলাম কি? আল্লাহ হাফেজ। কুনটা কইতা নি? দাম কইন নি? বেশি নি? কিলা বেশি অইলো? ইটা তো তুমার পেটো ইটা তিন চাইরটা জাগা ধরবো। না, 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 পেটটা দেখাই দে, ইটা যে এটা এশিয়ান গুদাম।